서울의 회색 하늘 아래서 나는 더는 숨 쉴 수 없었다. 이름은 윤서. 긴 밤을 뒤척이며 내린 결론은 하나였다. 떠나야 했다. 회사를 그만두고 전 남자친구 재훈과의 끈적한 이별을 뒤로한 채 나는 경상북도 산청에 있는 할머니의 한옥으로 향했다. 그곳은 마치 시간을 거슬러 온 듯한 세계였다. 낡은 나무 대문, 기와장 위로 춤추는 햇살, 마당 끝에 매화나무까지. 서울의 차가운 거울 벽과는 다른 숨결이 있었다. 바람도, 침묵도 생명을 가진 듯했다. 할머니는 나를 보자마자 안아주셨다. 윤서야, 얼굴이 말랐구나. 나는 조용히 웃으며 고개를 끄덕였다. 좀 쉬고 싶어요. 다음 날 아침, 나는 대청마루에 앉아 따뜻한 보리차를 마시고 있었다. 그때 저편반 너머로 누군가가 다가왔다. 그는 키가 크고 어깨가 넓었으며 어두운 청색 작업복 위에 하얀 셔츠를 무심히 걸친 채였다. 손에는 괭이를 들고 있었고 발에는 오래된 고무신. 햇빛 아래 반짝이는 그의 눈동자는 짙은 갈색이었다. 안녕하세요. 그가 먼저 말을 걸었다. 목소리는 낮고 부드러웠다. 안녕하세요. 혹시 이 근처에 사세요? 네, 저는 옆밭에서 일하는 사람입니다. 이름은 도윤이에요. 나는 조용히 웃었다. 윤서예요. 서울에서 잠시 내려왔어요. 그는 고개를 살짝 끄덕이고는 천천히 내 쪽으로 시선을 옮겼다. 그 눈빛엔 묘한 침착함이 있었고 그가 나를 보는 시선에는 조심스러운 다정함이 배어 있었다. 그 순간 나는 문득 긴장을 풀었다. 어쩌면 이곳이 내가 필요한 곳일지도 모르겠다고. 며칠이 흐르고 도윤은 다양한 이유로 마당에 자주 들렀다. 우물 점검, 담장 수리, 혹은 그냥 지나가다가 복숭아꽃 예쁘네요 라는 말 한마디. 나는 그의 방문이 기다려졌다. 그가 올 때마다 나는 조금 더 단정히 머리를 묶었고 한복 대신 요즘 감성의 옅은 살구빛 린넨 원피스를 입었다. 그는 내 손목에 묶인 비단끈을 유난히 자주 보는 듯했다. 어느 날 그는 마당에 2마리 말을 데리고 나타났다. 말 타보셨어요? 나는 놀라 눈을 동그랗게 떴다. 아니요, 위험할 것 같아요. 저 믿고 한번 타보실래요? 그는 나무 발판을 가져와 내 앞에 놓으며 손을 내밀었다. 나는 그 손을 조심스레 잡았다. 그의 손은 일한 사람의 손이었지만 놀랍게도 따뜻했다. 그 손에 이끌려 말에 올라탔고 처음엔 어색했지만 곧바람을 타고 걷는 느낌에 빠져들었다. 우리는 작은 들판을 지나 산 아래 좁은 개울을 건넜다. 그의 몸에서 나는 향은 흙, 햇살, 그리고 오래된 나무의 냄새 같았다. 어느 순간 그가 말을 멈추고 나를 바라봤다. 서울, 그리우세요? 나는 고개를 저었다. 이상하게도 전혀요. 그는 미소 지었다. 그 미소는 조용했지만 강렬했다. 그날 밤 그는 할머니께 된장찌개에 쓸 고추를 구하러 간다고 말했지만 돌아올 때는 손에 작은 등불과 보자기 하나를 들고 왔다. 한옥 뒤편에 작은 대나무 숲이 있어요. 밤에 보면 달이 대나무 사이로 내려앉거든요. 그는 내게 손을 내밀었고 우리는 함께 걸었다. 그곳에서 그는 보자기를 펴고 앉을 자리를 마련해 주었다. 달빛이 그의 옆모습을 은빛으로 물들였다. 윤서 씨. 네. 지금 행복하세요? 나는 그의 옆에 조용히 앉으며 속삭였다. 아마도 아주 오랜만에요. 그리고 그는 나를 바라보다가 천천히 다가왔다. 그의 손이 내 뺨을 살며시 만졌고
입술이 조심스레 내 입술에 닿았다. 그건 욕망이 아닌 약속이었다. 잠시 후 그는 내 손등에 입을 맞췄다. 지금 이 순간이 오래 남았으면 좋겠네요. 나는 그의 어깨에 머리를 기대며 조용히 대답했다. 나도요, 도윤 씨. 며칠이 지났다. 하지만 그날 밤의 달빛과 도윤의 입술, 손끝에 남은 온기는 사라지지 않았다. 나는 부쩍 자주 거울을 보게 되었고, 일부러 조금 더 손질된 모습으로 아침을 맞이했다. 그날 아침, 나는 전통과 현대가 섞인 한복 스타일의 블라우스에 진청색 치마를 입었다. 야은 비단천으로 머리를 느슨하게 묶고 목에 고운 자개 장식 브로치를 달았다. 내 모습이 유난히 달라 보였다. 할머니는 날 힐끗 보더니 다 아는 듯한 미소를 지었다. 그 녀석, 오늘도 올 테지? 누가요? 모를 줄 알고? 나는 멋쩍게 웃으며 고개를 숙였다. 점심 무렵 마당으로 익숙한 발소리가 다가왔다. 도윤이었다. 이번엔 손에 붓과 작은 페인트통을 들고 있었다. 창고 문짝 칠해드리러 왔어요. 지난번에 약속했잖아요. 약속이 있었나요? 그럼요. 내가 다 기억하고 있는데요. 그의 미소엔 장난기가 살짝 묻어 있었다. 그가 창고문을 고치고 있을 때 나는 옆에서 앉아 보리차를 마시며 그를 바라보았다. 팔을 걷은 셔츠 사이로 선명한 팔 근육이 드러나 있었고 땀에 젖은 머리카락이 이마에 살짝 들러붙어 있었다. 나는 눈을 피하려다 말고 시선을 돌렸다. 윤서 씨. 네. 저 오늘 저녁에 시간 괜찮으세요? 왜요? 할머니한테 들었어요. 된장 담그는 날이라고. 도와드리고 저녁 먹고 산책도 괜찮다면. 나는 조용히 고개를 끄덕였다. 해가 질 무렵 우리는 마루에 나란히 앉아 된장을 뒤섞는 할머니의 손길을 지켜보다가 천천히 마당 너머 언덕길로 발을 옮겼다. 도윤은 오늘따라 유난히 조용했다. 나는 그가 꺼내는 말들을 기다리며 발끝에 걸리는 작은 돌을 조심히 피해 걸었다. 사실 오늘은 그냥 걷고 싶었어요. 그냥이요? 그냥. 윤서 씨랑 같이 있고 싶어서요. 그 말에 나도 모르게 미소가 번졌다. 그 순간 바람이 불어내 머릿결을 헝클어뜨렸고 도윤은 조심스럽게 손을 뻗어내 앞머리를 귀 뒤로 넘겼다. 그 손길엔 서툰 섬세함이 있었고 나는 그대로 그의 손등을 감싸쥐었다. 오늘 나 뭐 좀 보여줄게요. 우리는 작고 가파른 오솔길을 따라 나무 사이를 지나 그가 준비해 둔 작은 천막 아래 도착했다. 바닥엔 푹신한 방석과 향초, 그리고 바람에 흔들리는 전통 등농. 와, 이걸 언제 다 준비했어요? 며칠 전부터 생각만 했는데 오늘 딱이었어요. 그가 나에게 다가와 손을 내밀었다. 나는 말없이 그 손을 잡고 방석 위에 앉았다. 밤 공기는 서늘했지만 우리의 거리는 점점 가까워졌다. 나는 살짝 몸을 기댔고 도윤의 손은 조심스레 내 허리 옆에 머물렀다. 그 순간 그의 시선이 내 치마 자락에 머물렀다. 고운 비단 사이로 발목이 살짝 드러났고 그 위로 얇은 비단 양말이 몸을 감싸고 있었다. 예쁘네요. 이런 건 도시에서는 보기 힘든 것 같아요. 나는 조용히 속삭였다. 이 고운 건 그냥 덮어두기 아쉬워서요. 그의 손끝이 비단 매듭 아래를 스치며 조심스레 내 손을 끌어당겼고 나는 가만히 그의 품 안에 안겼다. 그 품은 따뜻했고 조용한 밤에 어울리는 단 하나의 온기였다. 우리는 말없이 서로를 감싸 안은 채 오래도록 앉아 있었다.
그 어떤 키스도 없었지만 그보다 더 짙은 감정이 공기 중을 감쌌다. 윤서 씨. 응. 이런 순간 매일 만들 수 있을까요? 함께라면 가능하지 않을까요? 그가 웃었고 나는 그의 무릎에 머리를 기대며 눈을 감았다. 그날 밤의 별빛은 유난히 따뜻하게 느껴졌다. 그날 밤 이후 도윤과의 시간은 조금씩 변했다. 우리는 여전히 조심스러웠지만 눈빛 하나, 손끝 하나에 담긴 의미는 달라졌다. 아침이 되면 그는 마당 끝에 서 있다가 오늘은 어떤 향수를 뿌리셨어요? 라고 묻곤 했다. 나는 웃으며 말했다. 그냥 매화차 마시고 나온 거예요. 그는 내가 좋아하는 것들을 유심히 기억했다. 내가 한복 대신 입는 모던한 디자인의 고동색 원피스와 얇은 비단 스카프. 내가 조용히 고쳐 신는 작게 단추 있는 천신발까지. 그런 자잘한 것들에 자주 시선을 둔다는 건 마음을 둔다는 의미였다. 어느 날은 내가 장독대를 닦고 있는데 그가 슬그머니 다가와 말했다. 손, 다칠까 봐요. 비단 장갑 하나 선물할까요? 농사 짓는 사람 앞에서 그런 말하면 안 되죠. 그러니까요. 저한테만 쓰게요. 그의 목소리는 낮고 진지했으며 그 말 속엔 은근한 소유욕이 숨겨져 있었다. 나도 모르게 얼굴이 붉어졌다. 오후가 되자 그는 나를 뒷산 쪽으로 데려갔다. 산 위엔 작은 사원이 있어요. 사람들이 잘 안 가는 곳인데 조용해서 좋아요. 그곳은 오래된 사찰의 폐허 같은 느낌이었다. 이끼 낀 돌계단, 풍경 소리가 멀리서 들려오고 매화가 듬성듬성 피어 있었다. 예전에 여기서 기도했어요. 누군가를 만나게 해달라고. 누구를요? 당시엔 몰랐죠. 그런데 지금은 알 것 같아요. 나는 숨을 멈췄다. 그가 내 손을 살며시 잡아 끌었다. 작은 단 위에 우리가 함께 앉았고 나는 한쪽 다리를 무릎 아래로 접었다. 그 순간 도윤의 시선이 내 발목을 지나 천천히 올라왔다. 부드럽게 묶인 끈, 흰 천 사이로 드러난 맨살. 그는 조심스레 손끝으로 내 발등을 쓰다듬었다. 진짜 예뻐요. 이런 디테일, 참 섬세하네요. 부끄럽게 왜 이래요? 이런 건 감상해야 해요. 예의 있게. 그는 말없이 천천히 내 발을 두 손으로 감싸 안았다. 그 손길엔 어떤 갈망도 없었고 오히려 경건함이 있었다. 그의 손 안에서 나는 마치 무엇인가 신성한 존재가 된 듯한 기분이 들었다. 그 순간 나는 그의 어깨에 손을 얹고 조용히 눈을 감았다. 우리 사이의 공기는 너무 조용해서 내 숨소리조차 크게 들렸다. 그가 입을 열었다. 서울에선 이런 적 있었어요? 아무 말도 없이 그냥 존재만으로 사랑받는 느낌. 나는 고개를 저었다. 아니요. 거긴 늘 뭔가를 증명해야 했어요. 여긴 아니에요. 여긴 그냥 있으면 돼요. 그가 내 머리카락을 살짝 정리하며 말했다. 그냥 윤서 씨 그대로. 그날 밤 나는 마루에 앉아 매화차를 마시며 오래도록 생각했다. 도윤과 함께한 산길, 그의 손길, 그의 시선. 그리고 내가 처음으로 아무것도 하지 않아도 괜찮다고 느낀 순간들. 그가 내 삶에 어느새 스며든 것이었다. 바람처럼, 매화 향기처럼. 느껴지지 않지만 분명히 존재하는 무언가로. 그날 밤, 봄비가 내렸다. 비와에 떨어지는 빗방울 소리가 마치 내 안에서 울리는 감정처럼 잔잔하고 리듬감 있게 들려왔다. 나는 도윤에게서 받은 작은 비단 파우치를 손에 쥐고 있었다.
그 안엔 그가 손수 엮은 약초 목욕용 향주머니가 담겨 있었고 메모 한 장이 함께 들어 있었다. 밤비 내리는 날 따뜻한 물에 녹여보세요. 생각도 녹아요. 그 글씨는 크고 진지했으며 나를 미소 짓게 만들었다. 저녁 무렵 할머니가 일찍 주무시자 나는 마루 끝에 작은 초를 켜고 앉아 있었다. 비가 부드럽게 마당을 적시고 있었고 도윤은 마치 약속이라도 한 듯 그 고무신 소리를 내며 나타났다. 우산도 없이 후드티 하나 걸친 채. 비 오는 날 고요하죠. 그가 나직이 말했다. 나는 그를 안으로 끌어들였다. 옷 다 젖었잖아요. 괜찮아요. 따뜻하네요. 여기. 그는 신발을 벗고 조용히 내 맞은편에 앉았다. 나는 잠옷 위에 얇은 비단 가운을 걸치고 있었다. 옅은 분홍색 천 사이로 어깨가 희미하게 비쳐 있었고 도윤의 시선이 그 위를 조심스럽게 스쳤다. 이런 모습 처음 보네요. 부끄러워요. 아니요. 예뻐요. 이런 밤이 그냥 머물렀으면 좋겠네요. 나는 자리에서 일어나 아궁이 옆에 데워둔 물을 욕실로 옮겼다. 도윤 씨도 좀 데워지세요. 비 맞았으니 감기 들어요. 같이 있어줄래요? 그 말은 놀랍지도 않았지만 심장을 세게 두드렸다. 우리는 함께 작은 욕조 옆에 앉았다. 물에 향주머니를 넣자 구중구포한 한약 냄새와 매화향이 뒤섞여 나왔다. 방 안은 김이 서렸고 그는 소매를 걷고 내 손목을 잡았다. 손이 차네요. 당신도요. 그는 조심스럽게 내 손을 자기 손등에 올리고 손가락 끝으로 나를 쓸어내렸다. 까운 소매가 내려가며 내 팔이 드러났고 그는 그 부드러운 피부에 입술을 가까이 대었다. 키스는 아니었다. 단지 닿을 듯 말 듯 숨결 같은 접촉이었다. 이런 건 처음이에요. 뭐가요? 누군가를 만지면서 그 사람을 깨지 않게 꼭 쥐고 있는 것 같은 기분. 나는 눈을 감고 그의 어깨에 머리를 기대며 속삭였다. 그럼 계속 그렇게 해줘요. 내가 부서지지 않게. 그는 나를 끌어안았고 우리는 함께 욕실 한켠에서 뜨거운 수증기 속에 앉아 아무 말도 없이 서로의 존재를 느꼈다. 그 밤의 빗소리는 마치 자장가 같았고 그의 손끝은 내 심장 박동을 기억하는 듯했다. 우리는 아무것도 하지 않았지만 그 이상을 나누고 있었다. 마지막 주가 시작되었다. 할머니는 어느새 내가 떠날 준비를 하고 있다는 걸 알았고 말없이 장에 가서 말린 감과 수제 찹쌀떡을 잔뜩 사다 놓으셨다. 도시에 가서 먹으려면 이런 게 더 좋지. 그 말에 나는 웃으며 대답했지만 마음 한켠이 조용히 무너지고 있었다. 도윤은 더 이상 이유를 만들지 않고 그냥 왔다. 그는 마당 끝에 기대 앉아 있었고 나는 그 곁에 무릎을 꿇고 앉았다. 우리는 서로를 보며 말없이 웃었다. 이제 말이 필요하지 않은 사이가 되어 있었다. 윤서 씨. 응. 돌아가면 다시 여기 오고 싶어질까요? 나는 대답하지 못했다. 그날 밤 그는 나를 숲속의 숨은 정원으로 데려갔다. 밤하늘은 별이 가득했고 바람은 매화향이 묻은 듯 달콤했다. 그곳엔 나무 벤치 하나와 작은 전통 한지 등이 환하게 켜져 있었다. 이 장소 아껴뒀어요. 왜요? 이별은 예쁜 곳에서 하는 게 덜 아프니까? 나는 가만히 눈을 내리깔았다. 그가 내 손을 잡았다. 그 손은 여전히 단단하고 따뜻했다. 윤서 씨는 도시로 돌아갈 거예요. 그건 알고 있었어요. 그럼 왜 계속 나랑? 그게 사랑이죠.
끝이 정해져 있어도 지금을 놓을 수 없으니까. 나는 울고 싶었다. 그가 내 손등을 입맞춤으로 덮었다. 하지만 난 기다릴 거예요. 당신이 올 때까지. 언제일지 몰라요. 상관없어요. 당신은 기다릴 만한 사람이에요. 나는 손가방을 열어 작고 얇은 면 손수건을 꺼냈다. 그건 내가 서울에서 가져온 유일한 물건 중 하나였다. 내가 자주 쓰던 베이지색 손수건. 그걸 그의 손에 쥐어줬다. 그럼 이거 갖고 있어요. 내가 돌아올 수 있게. 그는 내 얼굴을 감싸고 아주 천천히 모든 것을 담은 마지막 키스를 남겼다. 그 키스엔 말이 없었지만 약속이 있었다. 다음 날 아침 나는 할머니와 작별 인사를 나누고 짐을 차에 실었다. 도윤은 평소보다 일찍 와서 말없이 도와줬다. 그의 눈은 붉었지만 그는 울지 않았다. 윤서 씨. 응. 이건 끝이 아니죠? 나는 미소 지으며 대답했다. 아니요. 봄은 다시 오니까. 그는 고개를 끄덕였고 내가 탄 차를 조용히 바라보았다. 창문을 내리자 그의 목소리가 들려왔다. 기다릴게요. 어떤 계절에도. 나는 고개를 돌리지 않고 앞만 보았다. 하지만 가슴속에 그가, 그 손길이, 그 향기가 선명히 박혀 있었다. 서울로 돌아오는 길, 나는 비로소 깨달았다. 그곳은 단지 한옥과 밭과 매화꽃이 있던 공간이 아니라 내 마음이 머물던 진짜 집이었다. 그리고 언젠가 나는 반드시 돌아갈 것이다. 그 손수건 다시 찾으러.